আপনারা যে যেখানো আছইন খুব বেশি ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। তো দেখতা পাররা আজকে আমরা ফিশিং আইছি ফাইনালি। আমরার 1 মান্থ লাগছে ফিশিং করার লাগি, কিতা কিতা লাগে, আমরার কুনু অভিজ্ঞতা নাই। তো ইউটিউব দেখি দেখি যতটুকু পারছি অতটুকু আমরা করছি। আর ইটা যে দেখরা লাইক মাছ মারার যে বড়ি বা বড়শি হয়, ইটা আমরা অ্যামাজন থাকি কিনি আনছি। প্রাইস কত আছলো? 89, রাইট? 89 আছলো এই মাছ মারার জিনিসটার দাম। আর ইটা অইলো, কিতা কয় ইটারে? ইটার নাম কিতা? সোনার। সোনার। ইটা এক্সট্রা কিনি আনছি। আর কত আছলো দাম? 79, রাইট? 79। তো চার্জের মাধ্যমে আর কি, যে সময় আপনারা ফিশিং করবা তখন ইটা বড়শির লগে আর কি পানি নিচে যাইবো গিয়া, তখন আপনার ফোনের মধ্যে একটা অ্যাপ থাকবো, তো ফোনো দেখতা পারবা এই জায়গাত মাছ আছে কিনা না। সো ইটা একটা সুবিধা। সো যার কারণে আমরা ইটা কিনি আনছি। তো ইটা অনেক বক্স আছলো, ইটা ওপেন করিয়া ঘর থাকি চার্জ দিয়া লই আইছি। আর ভিডিও করার কুনু উদ্দেশ্য আছলো না, বাট আজকে লাইফের ফার্স্ট টাইম আমেরিকাত আওয়ার পরে আমরা ফিশিং করলাম, সো কইলাম ভিডিও করি। আর দেখতা পাররা বড়শিটা এখনো new, right now set up করা অর। আর এখন আমরা আইছি একটা পার্কো, লেকর পারো, পিকনিক এরিয়া কওয়া যায়, সো কুক করিও খাওয়া যায়, বাট আমরা আজকে আর কুক করি খাওয়ার লাগি আনছি না, আমরা আর কি খাবার লই আনছি, dry fruit and chicken fry and soda ওটা। তো আমরা খাইমু একটু পরে। আসসালামু আলাইকুম everyone, welcome back to my channel Bangladeshi American blogger ইবা। আজকে আমি নতুন আরেকটা ভিডিও লইয়া আপনারার মাঝে হাজির অইছি। আশা করি আজকের ভিডিওটা আপনারার কাছে ভালা লাগবো। আর আজকের ভিডিওটা একবারে ভিন্ন, লাইক কুনু রান্না বান্না নাই, কুনু বেড়ানির কিছু নাই, লাইক জাস্ট আমার আর কি অনেক দিনর একটা শখর জিনিস, লাইক আমি আপনারার লগে শেয়ার করলাম। ঘুম থাকি উঠার পরে আমি নরমালি লেটে ঘুম থাকি উঠি, লাইক 9টা 10টার দিকে ঘুম থাকি উঠি। তো উঠার পরে এদিন আমার কাজ আছলো না, সো হঠাৎ দেখি যে আমার ডোরর সামনে অ্যামাজন থাকি এত বড় বিগ একটা বাক্স আইছে। আমি তো সো এক্সাইটেড, আমি তো জানি না এগুর মধ্যে কিতা। আমি গিয়া দেখি, বক্সটা আনার পরে আমি খুলিয়া দেখি এগুর মধ্যে বড়শি। আর আমি লাইক মাছ মারার লাগি এত এক্সাইটেড আছলাম, আর লাইক ইটা আমার ফার্স্ট টাইম আমার লাইফর মাছ মারা অইবো। আর আমি বিশেষ করি ইউটিউবো অনেক আপু ভাইয়া অকলর ভিডিও দেখি, তারা ফিশিংও যাইন, সো তারা দেখিয়া আমি খুব আগ্রহী অইছি। বাট আমি চিন্তা করছি না যে আমি ফিশিংও যাইমু বা বড়শি কিনমু। বাট আমি লাস্ট 2 মান্থ ধরি আমি ওয়ালমার্টো যাইরাম, লাইক কস্টকো যাইরাম, তারপরে টার্গেটো, তারপরে আমি ডিকো, অনেক শপিং মলো আমরা ঘুরাইছি, বাট আমার মন মতো কুনু বড়শি পাইরাম না। আর যত বড়শি পাইরাম সব ভাঙ্গা রিঙ্গা, লাইক আমরার ইখানো যে একটা প্যান্ডেমিক চলেছে, প্যান্ডেমিকর কারণে সব মানষে এক সপ্তাহ লইয়া গেছইন গি, ঠিক মতো তারা মলো কিছু আনে না, আমি মন মতো পাইরাম না। তো ফাইনালি ওটা আমার লাগি অর্ডার করা অইছে। সো আমি ইটা দেখিয়া, লাইক আমি তো অর্ডার করছি না, লাইক আমার লাগি অর্ডার করা অইছে। সো আমি দেখে অনেক এক্সাইটেড আছলাম, সো অনেক খুশি অইছি। তো ফাইনালি আমরা ওটা কিনিয়া আনার পরে অ্যামাজন থাকি, এরপরের দিনও আমরা কুন জাগাত মাছ মারতাম ওটা আর কি ঠিক করছি। তো আমরা চিন্তা করছি যে আমরা বাসার কান্দাত কুনু লেকো যাইমু। তো ফাইনালি আমরা আজকে আইছি। আর তো আমি ওপেন করলাম সবটা, আপনারা দেখতা পাররা। আর আপনারা এনজয় করউক্কা আমার ভিডিওটা। আর বড়শির সাথে সাথে আমরা কিন্তু সোনারও কিনছি যে মাছ চেকিং করার লাগি। তো আমার লগে থাকউক্কা, দেখউক্কা। তো দেখতা পাররা বড়শিটা সেট আপ করা অর। আমরা ও সাইডে বইছি, যে আর আমার বাতাস লাগে। আজকে অইলো মানডে। কিতা? ও, বক্সর লগে লগে, বড়শির লগে ওটা আইছে, মাছ মারার লাগি, অনেক ধরনের। একটা বক্স আইছে দেখতে পারো। অনেক ধরনের জিনিস দিছে তারা মাছ মারার লাগি। And also licence লাগে মাছ মারতে হইলে। সো আমরা লাইসেন্সও লইছি। সো এটা মনে হয় ফিশিংর লাইসেন্স 25 ডলার। আমরা একবারে লাইক হরিণ টরিণ একবারে কিতা হয়, পাখি টাখি মারার লাগি একবারে বেশি দাম দিয়া 40 ডলার, 39 ডলার দিয়া করছে 6 মান্থর লাগি। জানি না কোনদিন আমরা হরিণ মারমু আর কোনদিন পাখি মারমু, but right now ফিশিংও হইছে। দেখা যাক ভাগ্যত কিছু লাগেনি আজকে, লাগলে অবশ্যই আপনারারে জানাইমু। বাট আমরা মাছ পাইমু কিনা না, সেই উদ্দেশ্যে কিনা না, আসলে একটা ইচ্ছা থাকে না রে মনের মধ্যে। আর খুব ভালা পাই আমরা ফিশিং। তো এখন দেখতা পাররা আমরার বড়শিটা রেডি অই গেছে, লাইক মাছ মারার লাগি। আমি তো যে এক্সাইটেড, আপনারা এক্সাইটেড নি? জানাইবা আমার কমেন্ট বক্সো কমেন্ট করিয়া। তো বড়শি আমরা পানির মধ্যে পাতাইয়া আর আমি বইয়া বইয়া জাস্ট ভিউটা উপভোগ কররাম, এত সুন্দর ভিউ। আর এই লেকটার নাম হইলো পার্কিন লেক। আমরার বাসা থাকি যাইতে লাইক বেশি সময় লাগে না, মেবি 8 থাকি 10 মিনিট, তার চেয়েও কম হয়তো বা। বাট এই রাস্তা বায় লাইক এই লেকর সাইডে যে আমি এভরিডে কামো যাওয়ার সময় ভিউটা দেখি দেখি যাই, অ্যান্ড আবারও আইতে সময় দেখি দেখি যাই। এভরিডে দুইবার দেখা পড়ে আমার, সপ্তাহ 3 দিন। সো আমার অনেক ভালা লাগে, খুব বেশি ভালা লাগে। আর পানিটাও অত সুন্দর, ক্লিয়ার পানি। সো যারা প্যাটারসন, নিউ জার্সিত থাকইন, তারা তো বেশিরভাগ বাঙালি দেখি আমি এখানে ফিশিং করইন, মাছ মারইন। আর আমরা ফার্স্ট টাইম মাররাম, লাইক মাছ মাররাম, কারণ আমরা এর আগে কোনো সময় মাছ মারছি না। আর এই মাছ মারার আগ্রহটা আমার জাগছে ইউটিউবো বাংলাদেশি কানাডিয়ান কাপল আপু ভাইয়া আছইন, তারা দেখি সবসময় মাছ মারার যাইন বা ফিশিং সম্পর্কে তারা অনেক আইডিয়া আছে। সো তারারটা দেখি আগে শিখছি। সারাদিন আমরা ফিশিংও টাইম কাটাইলাম, বাট একটাও ফিশ আইলো না। মেবি আবার নতুন করে মনে হয় নেক্সট ইয়ার ইনশাল্লাহ আইবো, বাট আমরা বহুত এনজয় করছি। সো এখন অলমোস্ট 7টা বাজি যার, সো আমরা ঘর যাইমু গি। আজকে কোনো মাছ পাওয়া হইল না, দেখতা পাররা আটাইলিরাম আমরা। এত সুন্দর সন্ধ্যার ভিউটা, আমি জাস্ট লাইক মুগ্ধ। ঝিঝি পোকার শব্দ শোনা যায়, বাইরে সূর্য ডুবে গেছে তা দেখা যায়। আপনারা এনজয় কররা নি? আমি কিন্তু খুব এনজয় করলাম।